హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ పవర్ ప్రాపర్టీస్. ఈరోజు మేము ఒక ఫర్నిష్డ్ 3 BHK ఫ్లాట్ని మీకు చూపించబోతున్నాము. ఈ ఫ్లాట్లో మీకు వుడ్ వర్క్ అండ్ సేఫ్టీ గ్రిల్స్ అవైలబుల్ ఉన్నాయి. ఫ్లాట్ని నీట్గా మెయింటైన్ చేశారు. ఈ అపార్ట్మెంట్ లొకేషన్ మణికొండ ఏరియాలో వస్తుంది. గోల్డెన్ టెంపుల్కి నియర్ బై ఉంటుంది. అపార్ట్మెంట్ ప్రైమ్ లొకేషన్లో వస్తుంది అండ్ ఈ ఫ్లాట్కి లో అండ్ రీజనబుల్ ప్రైస్ కోట్ చేస్తున్నారు. అన్ని మెయిన్ బ్యాంక్స్ నుంచి లోన్ అవైలబుల్ ఉంటుంది. బెస్ట్ ఇన్వెస్ట్మెంట్ ఆప్షన్. సో ఈ ఫ్లాట్కి సంబంధించిన కంప్లీట్ డీటెయిల్స్ ఈ వీడియోలో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. స్కిప్ చేయకుండా వీడియోని ఎండ్ వరకు ఫాలో అవుతుండండి. ఇప్పుడు మీరు చూస్తున్నది ఫర్నిష్డ్ 3 BHK ఫ్లాట్. ఇది ఒక రీసేల్ ఆప్షన్. ఫ్లాట్ సైజ్ 1300 స్క్వేర్ ఫీట్ ఉంటుంది. ఇక్కడ మేము హాల్ ఏరియా కవర్ చేస్తున్నాము. హాల్లో మనకి టీవీ యూనిట్ అవైలబుల్ ఉంది అండ్ ఇక్కడ మీరు ఫస్ట్ బెడ్రూమ్ చూస్తున్నారు. ఫస్ట్ బెడ్రూమ్లో మనకి పూజ ప్రొవిజన్ ఇచ్చారు. అండ్ మణికొండ సరౌండింగ్ ఏరియాస్లో లో ప్రైజెస్లో ఉన్న 3 BHK ఫ్లాట్స్ కోసం చాలామంది వాట్సాప్లో అడిగారు. అలాంటి రిక్వైర్మెంట్స్ ఉన్న వాళ్ళు ఫ్లాట్ని తప్పకుండా విజిట్ అవ్వండి. అండ్ మీలో ఎవరైనా వీడియో ప్రమోషన్స్ కోసం చూస్తున్నట్టయితే మీ ఫ్లాట్ లేదా హౌస్ని ఇలాగే మా ఛానల్లో అడ్వర్టైజ్ చేయాలనుకుంటే డిస్క్రిప్షన్లో మా వాట్సాప్ నెంబర్ అవైలబుల్ ఉంటుంది. రిక్వైర్మెంట్ ఉన్న వాళ్ళు వాట్సాప్ మెసేజ్ చేయండి. ఇప్పుడు మీరు చూస్తున్న ఫ్లాట్ సెకండ్ ఫ్లోర్లో వస్తుంది. టోటల్ ఫ్లాట్స్ ఈ అపార్ట్మెంట్లో 8 ఫ్లాట్స్ ఉన్నాయి. ఈచ్ ఫ్లోర్లో 2 ఫ్లాట్స్ వస్తాయి అండ్ సేల్కి ఒక ఫ్లాట్ మాత్రమే అవైలబుల్ ఉంది. ఇది ఒక రీసేల్ ఆప్షన్. ఈ అపార్ట్మెంట్ లొకేషన్ మణికొండ పుప్పల్గూడ ఏరియాలో వస్తుంది. ప్రైమ్ లొకేషన్ గోల్డెన్ టెంపుల్కి నియర్ బై ఉంటుంది. ఇక్కడ మేము సెకండ్ బెడ్రూమ్ కవర్ చేస్తున్నాము. కాట్ అండ్ వుడ్ వర్క్ అవైలబుల్ ఉంది. ఈ ఫ్లాట్లో మనకి ఓన్లీ 2 వాష్రూమ్స్ అవైలబుల్ ఉన్నాయి. ఒక వాష్రూమ్ వచ్చేసి మాస్టర్ బెడ్రూమ్లో అటాచ్డ్గా వచ్చింది అండ్ అదర్ 2 బెడ్రూమ్స్కి వాష్రూమ్ కామన్గా ఇచ్చారు. ప్రాపర్టీ ఏజ్ 11 years ఓల్డ్. 2012 రిజిస్ట్రేషన్ అపార్ట్మెంట్ ఇది అండ్ ఈ ఫ్లాట్కి రీజనబుల్ ప్రైస్ కోట్ చేస్తున్నారు. ఈ ఫ్లాట్కి కోట్ చేస్తున్న ప్రైస్ 70 lakhs. ఇది స్లైట్లీ నెగోషియబుల్ ప్రైస్. ఇక్కడ మేము థర్డ్ బెడ్రూమ్ కవర్ చేస్తున్నాము. మాస్టర్ బెడ్రూమ్ చాలా స్పేషియస్గా ఉంటుంది. వెంటిలేషన్ ఎక్కువగా ఉంది. అటాచ్డ్గా వాష్రూమ్ వచ్చింది. అండ్ మా ఛానల్లో మేము ఆల్ ఓవర్ హైదరాబాద్ ప్రాపర్టీ వీడియోస్ పోస్ట్ చేస్తూ ఉంటాము. ప్రాపర్టీ రిక్వైర్మెంట్స్ ఉన్న వాళ్ళు ఛానల్ని సబ్స్క్రైబ్ అవ్వండి. అండ్ పక్కన మీకు బెల్ ఐకాన్ ఉంటుంది. మీరు అది యాక్టివేట్ చేసుకున్నట్టయితే మేము పోస్ట్ చేస్తున్న ప్రాపర్టీస్ అన్నీ కూడా ఇమీడియట్గా చూడొచ్చు. ఈ అపార్ట్మెంట్ అప్రూవల్ జీపీ. ఈ ఫ్లాట్ మనకి సెకండ్ ఫ్లోర్లో వస్తుంది. సో మీకు అన్ని మెయిన్ బ్యాంక్స్ నుంచి లోన్ అవైలబుల్ ఉంటుంది. ఈ ఫ్లాట్కి అన్డివైడెడ్ షేర్ 37 స్క్వేర్ యార్డ్స్ ఉంది. నార్త్ ఫేసింగ్ ఫ్లాట్ అండ్ ఈ ఫ్లాట్ సేల్ రీజన్ వచ్చేసి ఓనర్ వాళ్ళు వేరే ఫ్లాట్కి మూవ్ అయ్యారు. సో అందుకే ఫ్లాట్ సేల్ చేయాలనుకుంటున్నారు. అండ్ రీసేల్ ఫ్లాట్స్ అన్ని మా ఛానల్ నుంచి తొందరగా సేల్ అవుతాయి. సో ఎవరైనా ఇంట్రెస్టెడ్ అయితే ఇమీడియట్గా విజిట్ అవ్వండి. ఈ ఫ్లాట్ని ఎవరైనా విజిట్ అవ్వాలి అనుకుంటే డిస్క్రిప్షన్లో ప్రాపర్టీ కోడ్ అండ్ కాంటాక్ట్ నెంబర్ ప్రొవైడ్ చేశాము. ఇంట్రెస్టెడ్ అయిన వాళ్ళు ప్రాపర్టీ కోడ్తో వాట్సాప్ మెసేజ్ చేయండి. ఈ అపార్ట్మెంట్లో అమ్యూనిటీస్ వచ్చేసి కార్ పార్కింగ్, CCTV, లిఫ్ట్, జనరేటర్, బోర్ అండ్ మంజీరా అండ్ వాచ్మెన్ ఫెసిలిటీస్ అవైలబుల్ ఉన్నాయి. ఇక్కడ మేము కామన్ వాష్రూమ్ కవర్ చేస్తున్నాము. వాష్రూమ్ చాలా స్పేషియస్గా ఇచ్చారు. ఈ ఫ్లాట్లో మనకి ఓన్లీ 2 వాష్రూమ్స్ అవైలబుల్ ఉన్నాయి. అండ్ మణికొండ సరౌండింగ్ ఏరియాస్లో రీజనబుల్ ప్రైజెస్లో ఉన్న 3 BHK ఫ్లాట్స్ కోసం మీ ఫ్రెండ్స్ ఆర్ ఫ్యామిలీ చూస్తున్నట్టయితే వీడియో ఇన్ఫర్మేషన్ వాళ్ళకి తప్పకుండా షేర్ చేయండి. ఇక్కడ మేము కిచెన్ ఏరియా కవర్ చేస్తున్నాము. కంప్లీట్గా వుడ్ వర్క్ అవైలబుల్ ఉంది. అటాచ్డ్గా యూటిలిటీ ఇచ్చారు. యూటిలిటీ చాలా స్పేషియస్గా ఉంటుంది అండ్ సేఫ్టీ గ్రిల్స్ అవైలబుల్ ఉన్నాయి. వీడియో ఎండ్లో ఈ ఫ్లాట్కి సంబంధించిన కంప్లీట్ పిక్చర్స్ అటాచ్ చేశాము. స్కిప్ చేయకుండా వీడియోని ఎండ్ వరకు ఫాలో అవుతుండండి. అండ్ ఈ ఫ్లాట్కి సంబంధించి మీకు మోర్ డౌట్స్ ఉన్నట్టయితే ప్రాపర్టీ కోడ్తో వాట్సాప్ మెసేజ్లో అడగండి. అండ్ మీకు అదర్ ఏరియాస్లో ప్రాపర్టీ రిక్వైర్మెంట్స్ ఉన్నట్టయితే మీ రిక్వైర్మెంట్స్ అన్ని మాకు వాట్సాప్లో షేర్ చేయండి. మేము తొందరలోనే పోస్ట్ చేస్తాము. అండ్ దట్స్ ఆల్ ఫర్ టుడే. మేము షేర్ చేస్తున్న వీడియో ఇన్ఫర్మేషన్ మీకు నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి. అండ్ మీలో ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం విజిట్ అవుతున్నట్టయితే ఇలాంటి మంచి ప్రాపర్టీ అప్డేట్స్ అన్నీ కూడా మీరు మిస్ అవ్వకుండా డైలీ మా ఛానల్ నుంచి ఇలాగే చూడాలనుకుంటే ఇప్పుడే ఛానల్ని సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ సో మచ్.